뭐가 좋아? 백패킹이 어색해서. 안녕하세요. 짱크루 웅이오빠입니다. 건담입니다. 예. 드디어 백패킹 갑니다. 오랜만에 백패킹에 왔습니다. 오늘 저희가 온 곳은 전라도까지 내려왔습니다. 와. 괜찮겠어? 아니, 오캠 좋아. 오캠 좋아. 야, 너 그러면 꼭 내가 억지로 데리고 온 것 같잖아. 아니에요. 제가 자발적으로 온 거예요. 제가 백패킹 가고 싶어서 왔어요. 백패킹 좋아. 좋아. 제가 막 꼬시지도 않았는데 가자고. 가자. 그래가지고 오늘 오게 됐습니다. 네. 그럼 일단 출발 한번 해보도록 하겠습니다. 네. 오랜만에 온 곳이기 때문에 너무 빡세지 않고 한 1시간 반 정도에서 2시간 사이 생각하고 있습니다. 가보도록 하죠. 네. 고고. 기분 좋아요? 네. 오랜만에 백패킹이라 설레입니다. 오, 좋아 보인다 진짜. 와, 근데 진짜 예쁘다. 연두연두한 모습. 와, 너무 예쁘다. 초반부터 숨이 차긴 합니다. 숨이 차요. 와, 근데 너무 예쁘다 진짜. 와. 괜찮지? 네. 멀쩡해요. 멀쩡해야지. 출발한 지 3분도 안 됐는데. 사실 저도 지금 되게 좋아요. 오랜만에 백패킹이라. 오캠도 좋지만 진짜 백패킹도 좋거든요. 근데 반할 수밖에 없어요. 풍경이 연두연두. 그리고 곳곳에 보면 저쪽 멀리 꽃이 있거든요. 꽃도 너무 예쁘고. 와, 진짜 오랜만에 산 타니까 기분이 되게 좋네. 좋습니다. 열심히 올라가 볼게요. 무리하지 마. 이 정도면 껌이에요, 껌. 아까시아 껌. 오, 시원하다. 저희가 올라오고 얼마 안 있어가지고 더워가지고 벌써 옷을 다 벗었습니다. 다 벗은 건 아니고 반팔만. 아니, 안 벗었어. 반팔만 입었습니다. 날이 금방 더워지네요 이제. 뭐래요? 되게 좋아한다. 이 산이 되게 높은 산이긴 한데 그렇게 어렵지 않다고 해서 저희가 아무튼 찾아왔거든요. 그래서 계속 이렇게 약간 완만한 능선을 이렇게 계속 걷고 있습니다. 아직까지 괜찮아. 이따 또 어떤 오르막길이 기다릴지 모르겠지만 아직까지는 괜찮습니다. 괜찮아요? 네? 괜찮아요? 괜찮다니까요? 지금 장난 아니에요. 엄청 쌩쌩해요. 아우야, 백패킹 왜 이렇게 쉬워? 캠보다가 쉽네. 가방에 한 10kg 되는 것 같아. 내 가방은 20kg 되는 것 같아. 건담어가 또 오랜만에 오는 거라 제가 신경 써서 배낭 좀 싸줬습니다. 또 무겁다고 힘들다고 찡찡대면 또 다음에 또 안 온다 그럴 것 같아서. 일단은 성공. 문제는 내가 힘들어. 꽃길이다, 꽃길. 진달래 꽃길. 산 정상 쪽에는 아직도 진달래가 좀 피어 있네요. 산 정상에는 지금 벚꽃도 있어요. 대박. 여기 보시면 지금 벚꽃이 있습니다. 아무래도 산 정상 쪽은 좀 더 추워서 늦게 폈던 것 같아요. 와, 예쁘다. 사실은 오늘 웅이오빠가 컨디션이 안 좋은데 지금 그래도 열심히 힘을 내서 가고 있다고 합니다. 괜찮아요?
여기 산 위로 올라오니까 아래랑 다르게 아직은 연두연두하지 않네요. 아직 이파리들이 없어. 이렇게 뜨문뜨문 이렇게 진달래꽃만 이렇게 남아있습니다. 오 예쁘다. 아, 좋다. 오늘 웅이 오빠가 컨디션이 안 좋아가지고 잠깐 여기서 쉬고 갈게요. 괜찮아 진짜? 물 마시지. 와, 물 진짜 맛있어. 와, 물 진짜 맛있다. 아유, 괜찮아요? 아유, 죽겠다. 웅이 오빠 힘내라고 춤 좀 춰줄까? 힘 빠져. 야야, 야야, 야야. 힘 빠져. 힘 빠져. 죄송합니다. 산에서 물 있게 하셨어요. 미안해 동물들아. 미안해. 산에서 나를 만나다. 아, 이 눈부셔. 나는 상남자. 나는 산을 타는 남자. 살아있는. 상남자. 아유, 내려가야겠다. 아이고. 뭐야, 약한 남자. 아이고. 그는 약한 남자였다. 아이고. 그는 연약한 남자였다. 연약한 산남자. 이야기 끝. 대박. 그거 배 맞아? 그거 배야? 아니야. 아니야, 옷이야. 옷이라고. 그랬구나. 나 배인 줄 알았어 방금 그거. 그거 배 맞아? 어? 그거 배야 배. 아니야. 아니야. 사과. 아유 웃기다. 아유, 가자. 새소리가 좋다. 우와 좋다. 유후. 그래도 진달래가 위쪽에는 그래도 펴 있네. 아래는 좀 많이 떨어졌는데 여기도 썰렁해. 위쪽에는 예쁘다. 좀 펴 있네. 야, 뭐가 꽃인지 모르겠다. 야. 진짜? 이거 꽃 아니고 이게 꽃이야. 이게 꽃이야. 할미꽃, 호박꽃, 죄송합니다. 물 이렇게 죄송합니다. 진달래. 이게 빼빼기 오는 이유가 있어 진짜. 너무 좋다. 와 오늘 밤 눈 오다. 제가 사실은 오늘 컨디션이 좀 안 좋아가지고. 잠깐만요. 왜? 여기 쓰레기가. 저 이거 좀 찍어주세요. 잠깐만. 저 인위적인 방송. 인위적인 방송 이거 좀 찍어주세요. 아유 쓰레기가 있네. 주사가 아저씨. 쓰레기를 주머니에 집어넣는 저 인위적인 저 자세. 여러분, 쓰레기는 인위적으로. 이건 인위적으로 해야지 자연스럽게 못해요. 인위적으로 주워오세요. 쓰레기 줍기 캠페인. 18번 올빼미. 에? 18번 올빼미. 목소리 봐라. 18번 올빼미. 소리 지르고 그래 산에서. 자, 빨리 싸게 올라갑니다. 조심히 가. 18번 올빼미. 목소리 봐라. 18번 올빼미. 그 웨이브 뭡니까? 추잡합니다. 하지 않습니다. 알겠습니까?
에? 머리 박어. 누가 걷다 봐 그래? 지금 1시간 반 됐어요. 근데 부르고 거짓말. 저기 멀리 보이세요? 저기가 정상이에요. 아마 지금까지는 괜찮은데 막판에 좀 많이 힘들 것 같아요. 이제부터 말이 없어질 수 있으니까 이따가 정상에서 갈까요? 근데 오랜만에 진짜 산에 나왔는데요. 저 너무 좋아요 지금. 아니 여기서 저 지금 방금 말 취소할게요. 지금 장난 아니야. 저기 어떻게 올라가? 다 왔어 이제? 여기만 올라가면 돼. 600m 남았다. 600m만 올라가면 돼. 찍지 마요. 찍지 마. 여러분은 이제 힘들어서 기어 올라오고 있는 건담을 보고 계십니다. 다 왔어? 괜찮아요. 지금 저기야 지금 장난친 거예요. 그럼 다행이고. 와, 처음에는 조금 누르랄라 왔는데 역시 산은 쉽지 않네요. 쉽지 않아. 오늘의 교훈, 산은 쉽지 않다. 드디어 저희가 목적지에 도착했습니다. 여기에요, 여기? 네. 그렇군요. 여기입니다, 여기. 여기구나. 오, 멋있다. 좋다. 저기 보이시나요, 저기? 저희가 텐트 칠 자리입니다. 다 왔다. 너무 힘들다. 2시간 50분 만에 도착했습니다. 힘들어. 힐패킹 좋아? 아니 별로 안 좋아졌어. 왜? 나 힐패킹 좋은데? 아까 말씀드렸지만 제가 오늘 컨디션이 좀 안 좋아가지고 사실은 올까 말까 고민을 좀 했었습니다. 블로그로 봤을 때 1시간 반이면 간다 그래가지고 그래도 좀 천천히 가자고 생각하고 왔는데 영 몸 컨디션이 영 아니네. 아직 텐트 칠 시간을 일러가지고 시간 기다렸다가 이따가 텐트 치도록 하겠습니다. 여기가 좀 평평하고 그런 게 아니라 약간 돌 같은 데다 쳐야 되는 거로 봤거든요. 한번 둘러봐야 될 것 같아요. 도착을 해서 저희가 보여주는 풍경입니다. 사방 서라운드로 산이 그냥 둘러싸여 있네요. 보이시나요? 저기가 보통 많이 치는 데거든요. 와, 엄청 멋있다. 여기가 조금 평평한데 그리고 이제 사진을 좀 멋있게 찍고 좀 그러려면 여기 앞쪽에 여기다 치는 거야. 이런 데나 아니면 여기 돌 위에나. 우와 어마무시하다. 봐봐 저기 연두 오. 저기 연두해. 위쪽은 아직 아닌데 오 멋있다. 이거 장난 아니다. 저 산 능선 보이고 힘들게 올라오구나. 원래는 여기다 치는 거야. 여기다 쳐야겠는데 근데 우리 텐트는 못 치겠다. 좁아서. 아니면 여기다 치고. 와, 이 풍경에 이제 산에 올라오는 거예요. 근데 오늘 조금 미세먼지는 아닌데 날이 조금 뿌연 편이에요. 어때? 이 맛이야? 세상을 다 가져라. 끝내줍니다 여러분. 진짜 컨디션 안 좋았는데 갑자기 컨디션 확 올라가네. 오, 달아. 아껴 먹어야 돼. 저에게 요거밖에 없거든요. 아껴 먹어야 돼. 조금밖에 안 먹었어.
이제 썰렁하네요. 조금 바람이 좀 불어가지고 이제 더 이상 등산객이 올라올 것 같지 않습니다. 시간이 그래가지고 이제 쳐보도록 할게요. 오늘은 저희가 오랜만에 빅 아그네스의 카퍼스퍼 HVUL3 텐트 들고 왔습니다. 이거 들고 온 이유는 이게 가벼워요. 가볍고 공간이 3인용이라 큽니다. 좀 힘들 것 같다 싶을 때 자주 들고 옵니다. 일단 오늘 텐트를 좀 안전한 곳에서 좀 치고 저쪽에 한번 할 수 있는지 한번 보도록 하겠습니다. 일단 여기도 공간이 그렇게 넉넉지 않습니다. 이게 앞뒤로 전실이 있어가지고 일단 요 정도. 저기 한번 가보자. 저희가 너무 큰 텐트 들고 왔어. 요게 하고 싶었어요. 이렇게 안전한 곳에 저희는 텐트를 치도록 하겠습니다. 좋은데요, 예쁜데요. 오늘은 지금 되게 뿌예요. 지금 뿌해가지고 일몰이 어떨지 모르겠어요. 일몰을 보면서 멋진 풍경을 보면서 오늘 저녁을 먹도록 하겠습니다. 오늘 저녁은 기가 막히고 코가 막힌 컵라면. 이거 먹으러 온다니까 산에. 오, 맛있겠다. 하이라이트 건나무의 도시락. 짠! 애호박전. 맨날 호박전이야. 아니 맨날 전을 싸우는데 왜 전을 싸우냐면은 컵라면이랑 전은 진짜 맛있어. 같이 먹으면. 오늘은 애호박전을 아주 많이 싸왔어. 배 터질 거야. 건나무가 좋아하는 까리고추 진미채 볶음. 그리고 뜨끈뜨끈한 파. 그리고 참치. 짱 이거 먹으려고 산에 온다니까. 맛있다. 여기에 이 호박전을 같이 먹자면 더 맛있습니다. 역시 빽빽해서 먹는 컵라면은 짱입니다. 와, 근데 저 아래 풍경 보면서 먹으니 좋다. 좋지. 여기 오길 잘했지. 저희가 오늘 목요일이거든요. 이제 평일 연차를 써가지고 주말에는 인기가 많아서 갈 수 없는 그런 곳을 찾아가지고 왔거든요. 아무튼 오길 잘했네. 와, 맛있다. 이렇게 라면에다가 전 하나 넣고 김치 하나 넣고 딱 이렇게 해가지고. 그 개밥 아니야? 아닌데요? 뻥! 아닌데요? 저희 밥 다 먹고 뭐 하는지 아세요? 알 거 없어요. 오늘 일찍 자려고요. 인터넷 되면 라이브 하려고 했는데 인터넷 잘 안 틀어가지고. 이따 저녁에 한번 야경이나 한번 보고 있으면 한번 보여드릴게요. 그리고 내일 아침에 일출 혹시 운에 있으면 보여드리도록 하겠습니다. 운에 있었으면 좋겠다.
아쉽게도 해가 지고 나서 일몰이 예쁘게 보이진 않아서 아쉽긴 하다. 자, 저희는 여기 이러고 있습니다. 일몰이 조금 아쉽긴 한데 내일 아침에는 그래도 일출이 괜찮을 거라고 생각이 돼요. 내일 일출은 아무튼 제대로 담아볼게요. 오늘은 진짜 일몰이 조금 아쉽네. 이제 여기 아래 이런 점점 뿌얘지고 있고요. 이렇게 산능선이 이렇게 되어 있습니다. 좋다. 다행히 뭐 바람이 되게 많이 불진 않아요. 불진 않아서 저희가 그래도 잘 있습니다. 지금 바람이 엄청 많이 불고 있어요. 하일도구에서 저희가 이제 자려고 합니다. 8시인데 이제 자볼게요. 자자 이제 우리. 오늘 올라오느라 좀 고생 좀 했으니까 네. 오늘 일찍 자고 내일 아침에 내일 아침에 일출 꼭 담아서 보여드릴게요. 일출 또는 운해 기대하면서. 운해는 기대하지 말자. 이 텐트 단점이 있어요. 바람 불 때마다 소리가 나, 텐트에서. 스킨 자체가 약간 그 뽀득뽀득한 그런 스킨이어가지고 바람이 불면은 그 폴대랑 스킨이랑 이렇게 비벼지는 소리가 들립니다. 뭐 다행히 바람이 되게 세게 불진 않아서 잘 자보도록 하겠습니다. 일찍 자고 일찍 일어나서 내일 뵐게요. 안녕. 지금은 새벽 2시. 지금은 새벽 5시 20분. 여전히 바람이 많이 불고 있네요. 어떡해. 저 집에 갈 수 있을까? 어두워서. 지금 난리 난 게 있어요. 바람이 불면서 주변에 흙이 들어. 이거 봐. 어떡해. 이게 뭐야 이게? 다 흙이에요. 대박. 어떡해. 이런 일은 처음이네. 얼굴이 죄다 흙이 들어왔어 지금. 여기만 와도 바람이 안 부는데. 어머, 여기만 와도 바람이 이렇게 안 부는데. 와, 저기는 바람이 어마어마하게 불고 있어. 달이 아직도 떠있구나. 저기 지금 달이 떠있네요. 이게 웬일이야 진짜. 흙을 너무 많이 뒤집어졌으면 어떡해요. 얼굴이 지금 다 흙이에요, 흙. 자, 그러면 오늘 이제 해 뜨는 거 한번 찍어볼게. 조금 붉게 물들고 있네. 이제 저쪽에서 해가 뜨려나봐요. 해 한번 닿아볼게요. 지금 텐트하는 전쟁터. 보이세요? 흙. 흙이야, 흙. 어떡해. 방금 털었는데 다시 또 흙이 흙 다 들어왔네. 여기는 재난 상황입니다. 빨리 이것도 접어야 될 것 같아. 얼굴 닦은 거, 얼굴 닦은 거. 저희 얼굴 닦는 휴지. 해는
해가 지금 뜬 것 같아요. 오늘 해가 떠올랐습니다. 이 순간은 또 놓치면 안 되니까 또 나왔습니다. 텐트 안은 어느 정도 정리이 됐고 집 밥만 우동만 먹고 집에 가면 될 것 같아요. 그러니까 여기만 와도 바람이 조금 덜 부는데 저기는 바람이 굉장히 대단해요 진짜. 여러분 오늘 아침 해예요. 지금 보면은 고프로에는 아마 핵폭발처럼 보이겠죠. 지금 저희 눈에는 동그랗게 보입니다. 동그란 해가 떠올랐고요. 저 멀리 산 능선이 되게 보입니다. 여기만 넘어와도 바람이 진짜 장난 아니네. 여기 텐트 쳤다가 다 날라가네. 다 날라갈 것 같아. 가자. 가서 밥 먹자. 빨리 가자. 도망가자 빨리. 오늘 아침 끌어봐 조금씩. 여러분 차린 건 없지만 그것도 괜찮을 것 같아. 그때가 한번 들어가니까 또 괜찮아. 속이 풀리네. 아비규환의 현장입니다. 지금 텐트가 이렇게 끼고 있어요. 이렇게 가자. 저희 이제 잡을 수 있을까요? 그 와중에 풍경은 멋있습니다. 오, 멋있다. 이거 접어야 되는데 큰일 났네. 저희가 있던 곳 깨끗하게 쓰레기 하나 버리지 않고 가고 있고요. 우와, 풍경은 되게 멋있는데 바람이 너무 불어가지고 지금 아무튼 도망가듯이 가고 있습니다. 이 흙먼지가 장난 아니에요 지금. 다 뒤집어졌어. 흙 많이 먹었다. 배부르다 배불러. 흙 많이 먹었다. 돼서 지금 가고 있어요. 자, 이제 여기서 마무리하려고 합니다. 진짜 멋진 풍경 속에서 하룻밤 잘 자고 갑니다. 저 어제 컨디션이 별로 안 좋았는데 그래도 하룻밤 자고 나니까 오늘 괜찮아진 것 같아요. 근데 모래를 너무 뒤집었어서 너무 배불러. 배도 부르고 좋네요. 무료 배식. 자, 그럼 저희 조심히 잘 내려가도록 하겠습니다. 어제 멋진 풍경과 일본, 오늘 아침 유출까지, 또 거센 바람까지 보여드릴 거 다 보여드렸어. 네, 이게 산이에요. 여러분 어때요? 오고 싶으시죠? 네, 저 여기 또 오고 싶어요. 되게 오고 싶어하는 거 보이시죠? 오고 싶어요. 도망가자. 자, 그럼 저희 조심히 잘 내려가도록 하겠습니다. 자, 지금까지 저희 영상을 시청해주신 여러분이 감사해요. 시청해주셔서 감사합니다. 감사합니다. 다음에 또 뵐까요? 만나주세요. 제발요. 제발. 모래. 배불러. 아, 맞다. 왜? 저희 오늘 집에 안 가요. 왜요? 오늘 전라도까지 왔잖아요. 멀리 왔으니까 좋은 걸 가야지. 좋은 거 또 갈 겁니다. 네. 어디냐고요? 씻으러 가자. 커밍 순! 갈게요.